กั๋นไปเป๋นทอด เป๋นทอดนะ ของเทพยดาตังหลาย นับตั้งแต่เตวดาชั้นชกามาวจระตังหก คือจาตุมหาราชิกา ดาวดึงส์ ยามา ตุสิตา นิมมานรดี ปรนิมมิตวสวัสดีนะ จาตุมหาราชิกา เทวา สัทธมนุสสาเวสุง ตาวติงสานัง สามานัง เนี่ย ตุสิตา นิมมานรตี เนี่ย เฮาได้สวดมนต์นะญาติโยม ถ้าเฮาคล้องจองกั๋นม่วน เย็นใจ๋ สบายใจ๋นะ ตลอด 45 พรรษาแห่งก๋านประกาศพระพุทธศาสนาของพระพุทธเจ้าของเฮา ซึ่งเดิมจื้อเจ้าชายสิทธัตถะเนี่ยนะ จ๋นเถิงวสาสุดท้าย พรรษาตี้ 45 ทรงแสดงมหาปรินิพพานสูตร พระสูตรสุดท้ายแห่งพระชนมาชีพ 80 ปี๋ ก็ยังคงมีเนื้อหาบางส่วนกล่าวเถิงเหล่าเทพยดาตังหลายจ๋ำนวนนักเข้าไปจับจองตี้อยู่ในเมืองสร้างใหม่จื้อปาตลีบุตร เป๋นปันๆ นะแห่ง โดยมหาอำมาตย์สุนีทะ และมหาอำมาตย์วัสสการะ จาวเมืองมคธ เช่นว่าจิตของพระราชาและพระราชมหาอำมาตย์ตี้มีศักดิ์ใหญ่ นอบน้อมไป เพื่อจะสร้างนิเวศในตี้ตี้เทวดาผู้มีศักดิ์ใหญ่จับจอง เมื่อมหาอำนาจตังสองมีความประสงค์จะทำบุญถวายตานแด่พระพุทธเจ้าพร้อมโดยภิกษุสงฆ์ และเมื่อจะถวายตานเป๋นตี้เรียบร้อยแล้ว พระพุทธเจ้าได้ทรงตรัสกับพระคาถาเป๋นเครื่องยืนยันเถิงก๋านทำบุญแก่เทวดาแล้ว เทวดาก็จะมาปกปักฮักษา คุ้มครองมาแก่มหาอำมาตย์ตังสองว่า บัณฑิตอยู่ในตี้ใด เลี้ยงดูท่านผู้มีศีล ผู้สำรวม ประพฤติพรหมจรรย์ในตี้ตี้ตนอยู่นั้น พึงอุทิศทักษิณาส่วนบุญแก่เหล่าเทพและเทวดาผู้สถิตอยู่ในตี้นั้น เทวดาเหล่านั้นอันเขาปู๋จาแล้ว ย่อมปู๋จาตอบ อันเขานับถือแล้ว ย่อมนับถือตอบ จากนั้นย่อมอนุเคราะห์บัณฑิตนั้น เป๋นก๋านตอบแทน เหมือนป้อเหมือนแม่ อนุเคราะห์บุตรผู้เกิดแต่อกดังนั้น ผู้ตี้เทวดาอนุเคราะห์แล้ว ย่อมพบแต่สิ่งตี้เจริญทุกเมื่อ ในก๋านทำบุญแต่ละครั้ง โดยปกติชาวพุทธเฮาจะแผ่กุศลตี้ตนเองทำในครั้งนั้นครั้งนั้น หรือครั้งนั้นๆ น่ะ ออกไปเพื่อเผื่อแผ่แก่บุคคลอื่นๆ ทั้งป้อทั้งแม่ ทั้งป้อทั้งแม่ ทั้งญาติพี่น้อง นอกจากนั้นยังเผื่อแผ่ไปเถิงเหล่าเทพยดา 16 จั๊นฟ้า 15 จั๊นดิน แถมโดยกำภาษาบาลีตี้กล่าวกั๋นว่า อิทัง สัพพะเทวานัง โหตุ สุขิตา โหนตุ สัพเพ เทวา ขอบุญนี้จงสำเร็จแก่เทวดาทั้งหลายทั้งปวง ขอให้เทวดาทั้งหลายทั้งปวงมีความสุข หากจะถือเอาความสำคัญแห่งก๋านหื้อทักษิณา คือส่วนบุญแก่เทวดา มีพระคาถาตี้ทรงแสดงมาแก่มหาอำมาตย์สุนีทะ และมหาอำมาตย์วัสสการะ เป๋นต้น แบบของก๋านทำบุญสุนทรทาน แล้วอุทิศบุญแก่เทพยดา เสมอๆ ย่อมได้รับความสุข ความเจริญในชีวิต เพราะเหล่าเทวดาเหล่านั้นต้องก๋านบุญไปเพิ่มชีวิตของตนเอง ให้มีชีวิตยืนยาวในสวรรค์ชั้นนั้นๆ อันก๋านเจริญพระพุทธมนต์ของพระสงฆ์ในงานมงคลต่างๆ บ่ว่าเป๋นก๋านฉลองวิหาร ฉลองกุฏิวิหาร ศาลาก๋านเปรียญ อุโบสถ ก๋ำแปงวัด ป้ายวัด นะ ระฆัง หอกอง พระธาตุเจดีย์ อย่างใดก็แล้วแต่ ทำบุญอายุวัฒนมงคล ฉลองสมณศักดิ์ พัดยศ พิธีพุทธาภิเษก เทวาภิเษก พิธีสืบโหราชะตา บุคคล จาวบ้าน พระภิกษุสงฆ์ พระมหาเถระ วาระสำคัญสำคัญ ทำบุญขึ้นบ้านใหม่ แต่งงานในแต่ละครั้ง ก่อนตี้พระสงฆ์ท่านจะเจริญพระพุทธมนต์ หรือพระปริตร นอกจากจะมีพิธีอาราธนาศีล อาราธนาพระปริตรแล้ว ก่อนหน้านั้นก็อาจจะมีพิธี ขึ้นเต๊าตังสี่ บ้านใผบ้านมันนะ อยู่แล้วตังเหนือนะ พอมาเถิงพิธีจ๋ำเริญพระพุทธมนต์ ข้อสำคัญพระสงฆ์รูปตี้สองหรือรูปตี้สาม จะต้องกล่าวก่อนเสมอว่า ก๋านชุมนุมเตวดา หรือก๋านเจิญเตวดามาฟังพิธีธรรม ฟังธรรม หรือซึ่งร่วมกุศล ร่วมอนุโมทนาบุญ ซึ่งชาวพุทธจะได้ยินประจ๋ำ มีกำบาลีว่า สมันตา จักกวาเลสุ อัตถาคัจฉันตุ เทวตา สัทธัมมัง มุนิราชัสสะ สุนันตุ สัพพะโมคคัตตัง สัคเค กาเม จะ รูเป คิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ กาเม ตะรุวะนะกะหะเน เกหะวัตถุมิ เขตเต ภุมมา จายันตุ เทวา ชะระทะระวิสะเม ยักขา คันธัพพะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุนันตุ ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา เป๋นต้นนะ อันนี้คือก๋านเจิญเตวดามาร่วม กำแปลเปิ้นว่า เทพยดาในขอบจักรวาลทั้งหลาย จงมาประชุมพร้อมกั๋นในตี้นี้ จงฟังพระสัทธรรมอันให้ซึ่งสวรรค์ และพระนิพพานของพระพุทธเจ้า ผู้ทรงเป็นประมุขแห่งมุนี ขอเทพยดาเจ้าจงสถิตอยู่ในสวรรค์ ชั้นกามภพก็ดี รูปภพก็ดี ภุมมเทวดาซึ่งสถิตอยู่ในวิมาน บนยอดเขาและหุบผา อากาศเกาะแควนแคว้น ในบ้าน ในต้นพฤกษา และป่ารกชัฏ ในเรือนในไร่ก็ดี ยักษ์คนธรรพ์ นาคน้ำ ปรมัยไอศวร แม่ธรณี สังสิงสถิตอยู่ในน้ำ บนบกที่อันไม่ราบรื่นเรียบ อันไม่ราบเรียบก็ดี อันราบเรียบก็ดี ที่ใกล้ที่ไกล จงมาประชุมพร้อมกันในที่นี้ คำอันประเสริฐใดเป็นของพระมุนี ขอท่านชุมนุมท่านเทวดาทั้งหลายเต๊อะ ว่าอั้น คำอันประเสริฐใดเป็นของพระมุนี ขอท่านทั้งหลายจงสดับรับฟังนั้นเต๊อะ ดูก่อนภิกษุทั้งหลาย กาละบัดนี้เป็นก๋านฟังธรรม ดูก่อนท่านผู้เจริญทั้งหลาย ก๋านนี้เป็นก๋านฟังธรรมเนี่ย บทขัดสวดมนต์แบบล้านนา ของละปูนเจียงใหม่เฮาเนี่ย หรือของจังหวัดเจียงฮายเนาะ สั้นหื้อสามเณรเปลี่ยนเวรกั๋นบทขัดเป๋นวันเป๋นวัน อาทิจจัง จันทัง อังคารังเนี่ย พุทธะเนี่ย หรือพฤหัสบดี อันนั้นอันนี้เปิ้นก็อาราธนา โดยเจาะจงไปหื้อเจิญมาฟังธรรมว่า ภุมมะถาทะโย จะตุโลกะปะราชา ยะมะราชา อินโท เวสสุวรรณราชา อิมัสสมิง จักกะวาเร เทวะตา ยัง มุนิวะระวะจะนังเนี่ย จากกำแปลนั้นจะฮู้ได้ว่าก๋านประกอบพิธีทุกครั้ง บ้านญาติโยมก็เหมือนกั๋น บริษัทห้างร้าน ร้านใหญ่ร้านน้อย บ้านใหญ่บ้านน้อย บ้านคนตุ๊กข์ บ้านคนธรรมดา บ้านคนมั่งมูลตูนเต้า ก็มีก๋านทำบุญทั้งนั้นน่ะ เพราะมีศรัทธานะ เชื่อมั่นว่าเหล่าเทพยดานั้น แม้แต่ในร่างกายของเฮาก็อาจจะผ่อด้วยต๋า ตี้เฮามีอยู่ทั้งหมดทั้งนั้นน่ะ ตี้อยู่ในตั๋วเฮาแต๊ๆ อวัยวะอยู่ตางใน ก็ต่อเมื่อแพทย์ใจ๊กล้องส่องดูแล้วจะหันได้ฉันใด เตวดาเหล่าตังหลายก็ต้องใจ๊เครื่องมือดูฉันนั้น หรือบางทีบางคนทั่วไป ก็มีข่าวอยู่บ่อยๆ หรือหากเฮาเจื้อมั่นในพุทธวิสัย สิ่งใดตี้พระพุทธเจ้าทรงตรัสว่ามีอยู่ สิ่งนั้นย่อมมี เว้นผู้บ่มีศรัทธาความเจื้อ อธิบายก็หาประมาณบ่ได้ ทีนี้ปกติเตวดาตี้มาร่วมชุมนุมกั๋นนั้นต้องมีบทส่งเตวดาโตย ตุ๊เจ้าเปิ้นก็สวดโตยนะ เวลาสวดมนต์สืบชะตาหยังเรียบร้อย ปิ้นก็จะส่งเตวดาปิ๊ก บทสวดเปิ้นก็ว่า ทุกขัปปัตตา จะ นิทุกขา ภยัปปัตตา โสกัปปัตตา จะ นิภยา โสกัปปัตตา จะ นิโสกา โหนตุ สัพเพ อภิปาณิโน เอตาวตา เป๋นต้นนะ กำแปลเปิ้นก็บอกว่า ขอสรรพสัตว์ตังหลายแม้ตังปวง ผู้เถิงซึ่งความตุ๊กข์จงเป๋นผู้บ่มีตุ๊กข์ ผู้เถิงภัยจงเป๋นผู้บ่มีภัย ผู้เถิงซึ่งความโศกเศร้า ผู้บ่มีความโศกเศร้า ขอเหล่าเทพยดาตังหลาย จงอนุโมทนาซึ่งความเถิงพร้อมแห่งบุญตี้เฮาตังหลายได้สร้างสมเอาไว้แล้ว ด้วยเหตุนี้มีประก๋านเท่านี้ เมื่อความสำเร็จได้สมบัติตังปวง ขอมนุษย์ตังหลายจงทำหื้อท่านนะ จึงหื้อทานด้วยศรัทธา ฮักษาศีลตลอดกาลทุกเมื่อ จงเป๋นผู้ยินดีในภาวนาเนี่ย ขอเตวดาตังหลายตี้มาจงกลับเต๊อะเนี่ย นี่แหละเป๋นตี้เฮามักจะได้ยินพระเจ้าพระสงฆ์เปิ้นสวดเตวดา ส่งเตวดา ฮับเตวดาก็สักเค ส่งเตวดาก็ทุกขัปปัตตา จะ นิทุกขา เป๋นต้น เมื่อส่งเตวดาปิ๊กบ้านวิมานของตนแล้ว บางเตื้อพระสงฆ์ท่านก็จะสวดบอกหื้อคนฟัง อำนวยอวยพรคนฟังว่า อานุภาพแห่งบองสวดมนต์ปริตรใดๆ สวดหื้อเป๋นเกิดความมั่นใจ๋ มีก๋ำลังใจ๋ ป้องกั๋นภัยต่างๆ ได้ นักขัตตยักขะ ด้วยนักขัตตยักขะ เกิดจากดวงดาวเนาะ แปลเป๋นภาษาไทยก็คือ ได้รับก๋านป้องกั๋น ได้ก๋านกำจัดปราบเคราะห์อันเกิดจากดวงดาวเนาะ ยักษ์และภูตผีปีศาจ อุปัทวะกังวลอันตราย สิ่งเหล่านั้นก็จะเป๋นปัญหา อานุภาพแห่งพระปริตร บทพระบาลีจึงกล่าวเอาไว้สวดแล้วว่า นักขัตตยักขะภูตานัง ปาปะกะหะนิวารณา เนี่ย ซึ่งแต่ละอย่างแต่ละบทอะดีทั้งนั้นญาติโยม พระเจ้าพระสงฆ์เปิ้นก็จะปันปอนแถม วันบางเตื้อเขาก็หดน้ำดำหัวผู้หลักผู้ใหญ่ หรือสรงน้ำวันสำคัญสำคัญของผู้ทำเจริญอายุนะ ก็จะมีกำกล่าวแถมว่า ภวตุสัพพะมังคะลัง รักขันตุสัพพะเตวตา สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ มันมีอยู่ในตั๋วนี่นะ เพราะฉะนั้นญาติโยมสาธุชนได้ยินได้ฟังแล้วก็นำไปเป๋นเครื่องเตือนจิตสะกิดใจ๋ เปิ้นบอกว่าบุคคลใด ก๋านมีจิตระลึกเถิงเตวดา เตวบาล เตวดาบ้าน เตวดาจอง เตวดาหอ เตวดาเฮือนนะ วัดก็มีเตวดาวัด โฮงเฮียนก็มีเตวดาโฮงเฮียน บ้านชุมชน บ้านใผบ้านมันก็มีเตวบุตรเตวดา กะปิห้าน้ำป๋าก็ยังใส่ฝา ใส่ เปิ้นฮ้องว่าหยัง ใส่ปอกมันเนาะ ปิดฝาอย่างมิดชิดก็เช่นเดียวกั๋น เปิ้นเถิงบอกว่า ก๋านระลึกเถิงเตวดา พระพุทธองค์ก็ทรงแนะนำหื้อทำความดีเพื่อเตวดา ในขุททกนิกายเปตวัตถุว่า บุคคลผู้บ่ขี้จิ๊ ควรทำเหตุอย่างใดอย่างนึ่ง หื้อเป๋นอารมณ์ คือปรารภบุรุษผู้ล่วงลับไปแล้ว หรือเตวดาผู้สิงสถิตอยู่ในเรือนจ๋ำก็ดี ในเรือนบ้านเรือนก็ดี ในเคหสถานบ้านน้อยเมืองใหญ่ก็ดีนะ รถลายานพาหนะมีทั้งนั้น แม่ย่านางหรอ หรือท้าวมหาราชตังสี่ ผู้ฮักษาโลก หมายมีเตวบุตรเตวดาฮักษายังบริวารยศ หรือท้าวกุเวน ท้าวทัตตรัตถะ วิรูปักขะ และวิรูหกะ แล้วกล่าวเถิงท่านด้วยความสบายใจ๋ และเป๋นผู้อันบุคคลบูชา และหากทายกก็บ่ได้ไร้ผล ท้าวจตุโลกบาลในคัมภีร์วิสุทธิมรรค หนังสือคัมภีร์พุทธศาสนา หมายถึงเรื่องราวของเทพผู้ฮักษาโลกสี่องค์ จตุแปลว่าสี่ ในโลกนี้หมายถึงเทวโลก มนุษย์โลก โลกของคน โลกบาล ปาละแปลว่าฮักษา ทั้งสี่นี้พระราชาผู้ปกครองเทวบุตรเทวดาอยู่ในกึ่งคน ฤทธิ์เดชมีอำนาจ มีอำนาจจักก็จะกว้างขวาง มีบริวารมาก มีบุญมาก มีความเลื่อมใสมากต่อพระรัตนตรัย เรียกกั๋นว่ามหาราช แปลว่าพระราชาผู้ยิ่งใหญ่ ปกครองทิศตะวันออก ใต้ ตก และก็เหนือ เรื่องราวของท้าวทั้งสี่ ผู้เขียนก็ดี ผู้อ่านก็ดี ผู้ฟังก็ดี มีข้อมูลในคัมภีร์พุทธศาสนา ว่าอู้เถิงพราหมณ์ฮินดู และในหนังสือตี้เปิ้นเขียนเอาไว้ ก็ก้อนใก้เอามาอู้หื้อญาติโยมสาธุชนพุทธบริษัทตังหลายฟังตี้อยู่ตางบ้าน ฟังแล้วเป๋นจาใดก็นึกว่า เออ เนี่ย เปิ้นว่าใส่เข้าเจ้าตี้ พระภูมิเจ้าตี้ บางทีซื้อมาก็ราคาหลายพัน เป๋นหมื่นก็มี เออ ดีใจ๋ก็ไหว้เปิ้น บ่ดีใจ๋ก็บ่ไหว้ เพราะเฮาอยู่เถิงเตวดาลอ บ่ใจ้ผีนะญาติโยม บ่ใจ้ผี เตวดา พุทธตางเหนือนี่เปิ้นว่าพุทธแบบผีนะ เพราะเฮาถือผีดี ก็ผีดีก็คือผีดีเนาะญาติโยม มันคนละกรณีกั๋นเนาะ อันนี้ก็ถือว่าเฮามีโอกาสได้ทำ สนใจ๋ใส่ใจ๋นะ โมทนากับแม่เรนูก้อนแก้วนะ เปิ้นก็โทรมา บ่ได้อู้ แต่ว่าเปิ้นโทรมาหื้อกำลังใจ๋ 0861875325 เนาะ โทรกั๋นเข้ามาได้ ท้ายๆ รายก๋านแล้วยังแถม 10 นาที อยู่จุดไหนโมงใดเนาะ จะไปลืมกั๋นเนาะ วันตี้ 29 ธันวา มาฟังเทศน์ตี้วัดช้างคำ เริ่ม 18 นาฬิกา งานนี้ป้อหนานเจศรีก็จะไปเป๋นมัคนายกหื้อเนาะ 29 เทศน์ธรรม 14 ผูก มาลัยเก๊า มาลัยป๋าย คาถาพัน แล้วก็อันนี้ พระเจ้า 10 จาตินะ กัณฑ์ละ 1,000 บาทนะ กัณฑ์ละ 1,000 บาท 15 กัณฑ์พอดี ส่วนวันตี้ 30 เริ่มเตสน์ตั้งแต่ตี 5 กัณฑ์ทศพรเถิงนครกัณฑ์ อานิสงส์เวสสันตระโดย อันนี้กัณฑ์ 2,500 มีโยมปี้เจียงใหม่เป๋นเจ้าภาพกัณฑ์ตี้ 5 มะโรงงูใหญ่ มะเสงงูเล็ก โยมปี้เจียงใหม่เหมือนกั๋นเนาะ เปิ้นบ่บ่งนาม เปิ้นบ่บอกนามเนาะ แล้วก็กัณฑ์ตี้ 9 โยมป้อหนานไว แม่สุมาลี กัลยา บ้านนาอำเภอพระ อันนี้เป๋นเจ้าภาพกัณฑ์ตี้ 9 กัณฑ์มัสสีเนาะ วรรณประเวศกัณฑ์ตี้เฮาได้กัณฑ์ตี้ 4 อันนั้นเป๋นกัณฑ์ตี้ 9 นี่ป้อหนานไวกับแม่สุมาลี อันนี้ก็น้อมเอิญเจริญพรเนาะ คนละเล็กคนละน้อย อยู่จุดไหนโมงใดมาได้ วันตี้ 29 เตสน์ธรรมพระเจ้า 10 จาติ อานิสงส์ คาถาพัน มาลัยเก๊า มาลัยป๋าย 30 เตสน์ธรรมมหาจาติ 13 กัณฑ์ 13 ผูก 14 เถิงอานิสงส์เวสสันตระ กัณฑ์ละ 2,500 บาท ทุกๆ ปี๋เฮาก็ทำกั๋นมา เอารวมกั๋นห้าคน 10 คน เป๋นเจ้าภาพเหียกั๋นก็ได้ 10 คน 20 คน เป๋นเจ้าภาพเหียกั๋นก็ได้ อันนี้ก็แล้วแต่โอกาสจังหวะเวลา ก๋ำลังทรัพย์อยู่ในกระเป๋า ก็ต้องทราบกั๋นอยู่ดีแล้ว บ่เต้าแต่นั้น วันตี้ 31 ธันวาก็สวดมนต์ข้ามปี๋ เวลา 23 นาฬิกาเป๋นต้นไปเนาะ วันตี้ 1 มกราก็สืบชะตาหลวงเป๋นประจ๋ำนะ ญาติโยมก็เอาปัจจัยใส่กระเป๋ามาเนาะ แลกแบงค์ซาวมานักๆ แบงค์หม่นไปเมืองนอก แบงค์ม่วงไปห้าง แบงค์แดงไปกาดนัด เขียวฟ้าชัดๆ อยู่วัดอยู่วา จะมันเต๊อะ แหนมน้อยมันก็สุกอะ เอามาบ่ม เอามาอุกเหียน้อย มันก็จะสุกเต็มบริบูรณ์สมบูรณ์น่ะนะ วันตี้ 1 มกราสืบชะตา ไถ่ชีวิตน้องวัวเก้าชีวิต ชีวิตละ 19 บาท ถ้าจะเป๋นเจ้าภาพเป๋นตั๋ว ตั๋วละ 19,000 บาท ก็ขออนุโมทนากับทุกท่านตี้ร่วมกั๋นมาเป๋นประจ๋ำเนาะ วันตี้ 31 ฟังธรรมมหาจาติ ปี้น้องคำล่าเนาะ ตี้เปิ้นอยู่เป๋นเจ้าภาพกั๋นมะเสงงูน้อย อนุโมทนาไว้ ณ ตี้นี้ตวยเนาะ ทั้งนี้ทั้งนั้น ท่านสาธุชนตี้อยู่ตางบ้าน มีโอกาสก็มา ใผมีบ่าเป้า บ่าเป้าน้ำหอม จะเอามาตานก็ได้ ต้นบ่าขาม ต้นบ่าหนุนนะ ต้นบ่าฟัน ค้อนก้อมนะ ต้นไม้ก็ต้องก๋านเนาะ ต้นอะหยัง บ่ายง บ่าผางเมืองเฮาก็ได้นะ บ่ายงชิดก็ได้เนาะ เพราะว่าเอาปลูกไว้แหมน้อยมันมี ลำไยก็ลำไยสีชมพู ลำไยกะโหลก เหี้ยว ดอ เบลเขียวนะ ต้นตี้มันใหญ่ๆ อะ พร้อมตี้ปลูก 3 ปี๋ 5 ปี๋ พัฒนา บ่าเป้านี่ต้องก๋าน 12 เปิ้นฮ้องว่า กล้วยก็ 12 เครือ บ่าเป้าก็ 12 ขะแนงเนาะ บ่าเป้าตี้มันออกเงาะก็ 12 แก่น เพราะจะเอาไว้ในซุ้มจะต๋า ต้นบ่าหนุนก็ 12 ต้นบ่าขาม ต้นบ่าค้อนก้อม พวกมะรุมอะ ฟักบ่าลิดไม้เนาะ ตี้มันหื้อหน่วยหื้อผลนะ น้อมเอิญเจริญพรเนาะ กึ๊ดจะได้ ใค่จะเถิง แปงจะเถิงกั๋น โทรกั๋นมาได้ วันเสาร์วันอาทิตย์ก็ธรรมดานะ คงเวลามันมีน้อย ญาติโยมก็คงจะบ่โทรกั๋นเนาะ วันตี้ 1 เถิงวันตี้ 5 เถิงวันตี้ 6 วันตี้ 5 เถิงวันตี้ 11 เดือนธันวา งานตัดหวายลูกนิมิต ผูกพัทธสีมา อุโบสถวัดร่องช้างพญาวัน ตำบลท่าตุ้ม อำเภอป่าซาง วันตี้ 26 พฤศจิกา งานยกฉัตรเจดีย์วัดป่าจันทร์ ในนามคลื่นสีขาวเดิม ก็น้อมเอิ้นเจริญพรไปกิ๋นไปตานกั๋นเนาะ อาตมาภาพก็ประชาสัมพันธ์ฟังจากตุ๊ลุงยองมาเหมือนกั๋น คลื่น 104 ก็คงอาจจะบ่ได้จัดรายก๋าน เพราะเปิ้นจะถ่ายทอดตางปู๊น วันตี้ 26 27 อะนะญาติโยม เปิ้นแจ้งมาตางไลน์ คลื่น 104 เปิ้นจะถ่ายทอดจากเวียงป่าเป้า ก็ปี้น้องก็ไป ถ้าไปได้ก็ไป ไปบ่ได้ก็บ่ต้องไป เป๋นสุขภาพบ่สมบูรณ์ โคะคะนะโมก็ไป เปิ้นฮ้องว่า บ่ไปแล้วมันบ่คุ้ม เตื้อไปต้มเต้าล้มคว่ำหงายเนาะ อันก๋านเดินทางไปทำบุญต่างทิศต่างถิ่นนี้ ถ้าเฮามีพร้อมก็น่าไปอยู่ ถ้าเฮาบ่มีบ่พร้อมก็บ่น่าจะไป บางท่านก็เป๋นพยาธิ 1 ปี๋เฮาก็มีโอกาส เปิ้นตานเตียนเข้าพรรษา เฮาก็ไปเหียเตื้อนึ่ง ตานกฐิน เฮาก็ไปเหียเตื้อนึ่งก็ดีนะ เปิ้นหล่อเตียนตี้ไหน เฮาก็ไปร่วมกั๋น ทั้งนี้ทั้งนั้นก็ถือว่าไปแล้ว ไปก็สะดวก ปิ๊กก็สะดวกเนาะ ไปก็สงบ ปิ๊กก็สว่างนี่นะ ได้อยู่ ไปแล้ว มาก็เป๋นงองอดงอแงด ปิ๊กมาเป๋นหั้นเป๋นนี่ มันบ่คุ้มนะญาติโยม ลูกหลานจะซ้ำ ป้อบ้านจะซ้ำ แม่บ้านจะซ้ำ เนี่ย เปิ้นว่าบ่ต้องไป บ่ต้องไป ไปแล้วก็ไปเป๋นหั้นเป๋นนี่ อู้บ่ฮู้เรื่อง สุมาเต๊อะ เสือเฒ่านี่ในน่ะ เขาจะว่าเอี้ยน่ะ มันตึงแต๊นะญาติโยม เฮาต้องฮู้ตั๋วกั๋นว่า ลูกเจ้ามาทุกวัน เจริญปอน เจ้า ไหว้สาเจ้า ฟังอยู่นะเจ้า ฟังอยู่เนาะ ได้หลายรถวะเนี่ย เจ้า หลายรถดี ชัดเจนดีนะเจ้า ท่านธรรมหา เจ้า เป๋นก๋ำลังใจ๋แม่ครูเน่อ ถวายก๋ำลังใจ๋เจ้า เจริญปอน เอาแม่ครูเหรียญทอง แม่ครูเหรียญทอง วันพูกนี้เจ๊า 6 โมงก็ฟังในตี้วันแหมเน่อ เพราะฉะนั้นเมื่อค่ำยามคืน วันเสาร์วันอาทิตย์ บางเวลามันมีน้อย ญาติโยมอาจจะมีก๋านงานหั้นหั้นนี่นี่ อย่างว่านพระบาทตากผ้านี่ วันพูกเปิ้นจะตานศาลา วันพูกนี้ก็จะมีงานสองสามงานซ้อนกั๋นนะ อาตมาภาพนะ จะหื้อละอ่อนเขามาปรับพื้นที่ กลุยดินนะ จะได้เริ่มทำ จะได้ปะรำผามตอง จะได้ปรับปรุงดินต้นไม้ โยมแม่เพ็ญศรี สันปะยังหนอง เปิ้นถวายมาร่วม 400-500 ต้น จะมาตัด ประดับประดาแบบเรียบๆ ง่ายๆ มันมีต้นดอกแก ต้นไม้ก๊ำเนาะ ต้นบ่าฉ่ำฉาตี้มันอยู่ใหญ่อยู่เนี่ย ก็เลยจะหื้อถมดิน แล้วก็จะเอาหื้อเขาทำเป๋นเหาะ เป๋นหลุม เปิ้นฮ้องว่าจุ๋มเนาะ เป๋นจุ๋มรอบเก๊าไม้ตี้มันมีอยู่ แล้วก็จะต้นไม้วางประดับประดาไปต๋ามนั้น ต๋อนแลงนี่ตุ๊เจ้าเขาก็ตัดต้น ตัดหญ้าตัดหยังก็เป่งดี เจริญปอนแม่กันทินี เจ้า ไหว้สาเจ้า ฟังชัดเจนเนาะ เจ้า ฟังชัดเจน ฟังตึงสองต๋อนนะเจ้า เจ้าก็ฟังอยู่เจ้า ตะกี้เถิงเจ้า เจ้า เจ้า 5 โมงอะ เจ้า 6 โมงอะ เจ้า 6 โมงนี่เจ้า เจ้า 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 โมทนาแม่เน่อ เจ้า ไหว้สาเจ้า ปี้น้องเวียงป่าเป้ากั๋น วันนี้เปิ้นฟังตางเฟซ อันนี้ก็ถือว่าเป๋นกัลยาณมิตรตี้สูงค่า สูงส่ง สูงโดยคุณธรรมเน่อ วันนี้สมสมัยได้เวลา จะหลับจะนอนก็ไหว้พระสวดมนต์หื้อเรียบร้อย นึกเถิงพระพุทธ คุณพระพุทธเจ้า 56 ธรรมเจ้า 38 สังฆเจ้า 14 คุณป้อ 21 คุณแม่ 12 คุณอาจ๋ารย์ 10 คุณครูบาอาจ๋ารย์ คุณตาน คุณศีล คุณภาวนา เป๋นตบะเดชะ เป๋นพลวปัจจัย เป๋นอุปนิสัยนำส่ง คุ้มครองปกป้องหื้อญาติโยมสาธุชนอยู่เย็นเป๋นสุข อายุมั่นขวัญยืน จุเยี่ยงจุประก๋าน จุใหญ่น้อยจายญิง นั้นจุ่งจักมี เตี้ยงแต่ดีหลี พุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ มาตาปิตรานุภาเวนะ คุณูปการานุภาเวนะ สะทาโสตถี ภะวันตุโว โอมพุทโธโยแคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโสภะคะวา ธัมโมโยแคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโสภะคะวา สังโฆโยแคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโสภะคะวา อายุวัณโณสุขังพลัง ขอเจริญพร